Cis'uni masipanbak tu dahpatan at panlunghuang a madadaingazan 高山下 anuan tan. Kamaza ma anuan asa tu kaupahanian kai mapatunpaklis tu makuina nian. Muat maza asang 三山下 inatan tu sinaduan at masatu maskakaunus madadaingaz tan. 它比較大的影響就是，本來每一個文健站都有20個到40幾個部落老人在受照顧。那你因為疫情突然宣布，然後大家不能到站接受服務，那本來的這些服務怎麼持續？ 會不會有一些老人他是獨居，或是有一些特殊的需求？那些需求怎麼被滿足？那大家也會擔心說，我們為了要照顧他們，反而變成疫情的傳播。 Panlunghuang madaingazan nitu mahtu minasia anuan tan hai maza ma anuan, miliskin tu nguat napasikuna madadaingazan. 但是山西警戒的時候啊，其實部落是很多焦慮感的，所以很多各式各樣的聲音，然後會變得大家都很緊張。 對，所以那時候我覺得我在我這邊的角度看，是一開始我會覺得他們照服員在做的工作就是試圖的去做釐清，因為資訊一窩蜂的新聞啊、媒體雜誌啊，就非常多各式各樣的資訊。 當然，一些資訊也不是說完全是非常好的，甚至很聳動的。然後老人家看到那些聳動的時候，也會嚇到，所以他們就要負責一直去釐清、去解除他們的焦慮感。 在疫情發生這段期間，其實大家都還蠻慌亂的。就對我們來講，我們也很慌亂，因為畢竟中央，應該是說原民會也沒有給我們指引，就是說我們到底該怎麼做。只是說，哦，因為疫情的關係，然後三級警戒，然後文健站要關站，那我們只提供電話問安，甚至送餐的服務這樣子。 但我覺得很棒的是，很多文健站他在面對這些事情的時候，他比我們想得更前面，他們知道怎麼去做應變措施。對，我覺得這個是我在這段期間所看到的一個感動的地方。 Namatapdit masipanbak tu dahpatan a nitu mapaula hai maza sia asang, asa tu kauni mas naisiakut mas madadaingaz tan. Anian tu maanu tu mumu, nau tu kakavava miliskin tu namapasikuas sia dau kilim mas iskuzakuza tu matapdit masipanbak tu dahpatan at namahtuang mapisial maanu mas madadaingaz tan hai. 然後我會先開燈，然後幫他整理一下，這個剛剛收起來。 這個剛剛已經有居服，它有服務那個就是一脈的，婦兒節跟一脈那樣子。那我們不會跟居服的去做重疊動作，但是我會幫忙消毒，就是清潔一下他碰到的東西，就是個案他長者的那個活動範圍，對。 比如說他可能會去摸那個手把，或者說會去做這個，就是做這邊，然後或者是這些他摸過的東西，我大概清一次這樣。對對對對。那掃地是不會，因為居服會做這個動作。 在防疫的期間，我們有送一些酒精給長者，但是酒精長者不會自己去買，因為有些沒有交通工具沒有，像一些失能或獨居的長者有沒有，他們就不會有這個想法說啊，我要去買酒精這樣子。 對，那我們就會有這個，就是想要用漂白水這個衛教的工作這樣子，然後其實可以用小漂白水來稀釋，然後平常就可以再擦這樣。 三級警戒的時候，第一個禮拜他們是買便當，就後來長者反映就是吃不慣，所以他們還就是恢復到自己採購，然後自己煮這樣子，然後還有客製化，對，針對長者就是咀嚼不佳的長者，他們會去做一個比較煮粥或者稀飯比較軟的餐食這樣給長者。 照服員他們自己會去發展他們的工作方式，就是在我們在那個春日文健站，他們就很特別，他們每天早上不是在站上都會做健康操，他們就用那個村幹事的那個辦公室的廣播器，里長的廣播器，然後去放音樂，9點半就放音樂，就很大聲啊。那長輩都在家裡門口就開始跳健康操，就好像每天早上就在站裡面就跳健康操這樣。那照服員就在部落裡面走，去看長輩，就是出來跳健康操的狀況怎麼樣這樣子。Lukan kaimas minaupatadauat ukas na sililian, kamada sia asang a anuas madaingazan, makanaan aku napavas taiklas tu namapasikua, mapisat maanu mas madadaingaztan. Hai. Salikaka mapulung. Atu iniyaruay salikaka. Ini tu haw kita. Ira ku lipung nu 新冠病毒 han nu Hulam. Matakat tu. 我覺得很重要的工作是轉譯的工作，因為中央他們在宣導一些政策的時候，可能部落老人家聽不懂，或者是說他們的方式是大家不知道他在講什麼的方式，所以文健站很多人把它翻譯成母語，或是用老人家聽得懂的方式去轉譯。 我覺得那在訊息的布達，或是正確的防疫資訊的布達，扮演很重要的角色。 其實在疫情期間去看到這樣的工作方式啊，那我覺得說，無論是長輩也好，或者是照服員也好，那我們比較常接觸的都是照服員。那我覺得說，我覺得啦，就是在照服員的，在防疫或者是在長者照顧的部分，或者是在服務模式的部分呢，都要有很大的敏感度，就是不單單是要針對文化要有敏感度，其實在工作的方式隨時都要轉變，都要有那個認知，就說無論在什麼樣的狀況下，我們要很快地轉變我們的服務模式。 勤洗手，戴口罩，溫泉文健站愛你。 Kaunian mas haningu, wat'it halus madadaingaztan tu halingat, na haya pina madadaingaztan tu namapasikua mapihat baslutbu. 我是這麼一直相信啊，就是文健站其實是可以作為三級警戒一個部落很好的一個防疫陣線的一環。這個防疫陣線有可能是一些公衛體系的衛生所，或者是一些公部門醫療體系介入，但是文健站它其實是一個非常棒的一個防疫陣線， 它只要守好長輩，然後我們從長輩的家庭擴展除法到家庭裡面的各個成員，其實很好可以防住那個陣線。 其實我覺得就是在疫情這段期間，那因為我負責文健站就是有一個確診的案例嘛，那當時就是跟文健站的夥伴講，就是說還是要依照整個疫情指揮中心的一些防疫的指引。 其實我覺得那個時候就是比較混亂，那因為畢竟部落第一次遇到這種狀況，那其實當下我自己也很慌張，因為我也不知道該怎麼辦。 那當下就直接就透過網路上搜尋的資料，或是到那個疫情指揮中心那邊看有沒有相關的防疫的指引，然後從那邊參考資料，然後再告訴我們的照服員說我們該怎麼處理這樣子。 當時有一點緊張了，當時，所以我想每一個人的感覺都一樣哦，所以那個時候哈，很多人都會掛口罩哦，都會照政府的指令，還有洗手這樣哈，不會隨便去進到別人家裡。對，都是我們用電話去聯繫這樣哈，所以好像這個街上好像什麼人都沒有。 Anian tu maanu tu bunun, kanaan kasiadau mapasnavad, unapavanin mas itu dahpatan tu taiklas a siadau, na mapasikua sintabdit mas pambak tu dahpatan a taubana, masialin masnava mas madadaingaztan. 就是說，我們要怎麼樣去跟長者去安撫他的心情。比較難熬的是，就是他有時候長者會，你連打電話他都不太敢接那種之類的。他怕的主要原因說，欸，你們又怎麼了這樣？就是說有什麼事來問我，我家裡就是可能就是我就是沒家裡就是可能就是沒有村外的，或者村那個別的地方來的那種，因為我被問到我有點煩那種。對對對，他會說，欸，那今天先不要問他這個好了，不然別的方式去問這樣。 從三級警戒之後，他們的工作大部分就只剩下電話問安跟送餐。可是我都說你不要小看你的電話問安這個動作，電話問安其實可以做好很多的資訊傳達、資訊釐清，甚至是可以把一些疫情調查、疫調的部分都可以做得非常紮實。 然後這份資料你做好起來，其實你轉給公衛、你轉給部落、轉給鄉公所、公部門的這些資料都是非常，對他們來講，防疫上來講是很有幫助的。 然後我覺得比較特別的是說，文健站只是一個部落的一個服務方案嘛，或是一個這幾年才成立的組織。那因為這是疫情的需要，你就會發現說，他們也除了持續提供服務之外，我需要跟部落的其他單位做合作、做結合。所以文健站除了轉型成防疫站之外，其實這一次我覺得很大的進展跟工作是怎麼樣跟村里辦公室，怎麼樣跟其他的NGO，怎麼樣跟衛生所跨組織的在部落一起工作。所以這種協力工作的模式，我覺得在部落是很重要的。 Aya nu kakuman haw i, hatini misautu tanu ciucing ku kamay. Asian tu anuas madaingaz tanhaisain tanpaqadaan masipambaq tu dahpatan tu sinaduan a siadaw, halanian kauman tu bunun a kuzakuza, kaz inai tana iskuzakuza hai kaaminan a sia asang tana iskaupasin kuzakuza. 老師給的這個畫圖，我們就畫畫了。對，就不會無聊了，在家裡。對，沒有這個就睡覺了，還是來到文健站比較好。很多那個，我們年紀大的吼，會聊天，所以我們不會無聊。在家裡我無聊呢，就看電視，眼睛都不好。像這樣，我們老人家來這邊就不會無聊了，時間很快的過去這樣子。 所以我覺得這些都是中央政策比較沒有去看到說，原來社區或部落基層反過頭來是可以做更多的事情。所以如果我們從社區防疫的角度，或者從部落自主防疫的角度，其實我覺得中央的防疫要看到更多部落在地的脈絡跟在地的力量，其實是可以跟政府一起合作。 Tu pakaya ma'anuan tu matamadadaingazan, masdang mas'iniza tu kadimanun tu padihumisan tan. Asakatan tu pisialunan nian saipu, mataupanan nitu ulan masdahpatan. Masalaupangan nian, mikavakaiva amin, kat makanididipin tu unapavan mastaiklas, hayapin tu namapasikua, maluskus madadaingaz tana siadaw mapisiat ma'anu masnaitan.